내가 미쳤어 이 정도면 어린지 없어 하이야 더 재밌게 불러봐 내가 미쳤어 하고 크게 불러봐 내가 미쳤어 내가 미쳤어 내가 미쳤어 내가 미쳤어 됐어? 내가 미쳤어 내가 미쳤어 내가 미쳤어 내가 미쳤어 엉엉한테 보여주게 엉아 나 치킨 먹는다 이래 엄마 나 치킨 먹는다 엉아 나 치킨 먹는다 엉아 또 먹으러 와 이래 엉아 또 먹으러 와 맛있어 해봐 맛있어 잘 있어 지연아 잘 있어 아